प्राग्वं सुगीसः सर्वकामदः आश्रमश्रवणः क्षामा सुपन्तो सन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुखधर्मपरायणः अभिप्राय प्रियारोह प्रियकृत्प्रीतिवर्धनः विहाय सगति ज्योति सुरचिहुतभुग्विभुः रविर्विलोचनज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्य मन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकी नन्दन स्रष्टा क्षिति सपापनाशनः शङ्खबृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमाली गदी साङ्गी सङ्गी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदी साङ्गी सङ्गी चक्री च सङ्गी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु। భక్తుడు సాయి కరుణా దంపతులు. ॐ नर्य प्रजां मे गोपाय अमृतत्वाय जीवसे जातां जनिष्यमाणां च अमृते सच्चे प्रतिष्ठिताम्। గోవిందా! గోవింద! గోవిందా! గోవింద! గోవిందా! గోవింద! विष्णुर्वषट्कारो भूतभव्यभः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः सहस्रा विश्रुतात्मा सुरारिगा गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषसर्ग्वी वाचस्पतिरुदारधीः अग्रणी ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः स्वप्रसाद प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्मुन्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थ सिद्ध सङ्कल्प सिद्धिदः सिद्धिवायुवाहनः वासुदेवो बृहद्भानो आदिदेवतः सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राण प्राणद प्रणव पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुसुदर्शनः काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानु नक्षत्री शमः क्षाम समीहनः यज्ञयुज्यो महेजश्च क्रतुः सत्रं सदाङ्गतिः सर्वदर्शी महेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोऽमृतपः सोम पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दासः सुधन्वा कण्डपरशुद्रारुणो द्रविणप्रदः दिवस्पृक् सर्वधृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणं भेषजं विशक् सन्न्यासकृत्समः शान्तो निष्ठा शान्तिपरायणम् शुभागः साधितः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमदाम्बर। श्रीधः श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रय श्रेयः स्वच्छ स्वङ्ग सदानन्दो नन्दि ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्ये दृश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानचितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्ध प्रतिरथ प्रद्युम्नोमित विक्रमः कालनेमिनिहा वीर सौरी सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपाल कामी कान्तकृतागमः अनिर्देश वपुर्विष्णुर्वीरो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजो महोरगः महाक्रतिर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुति स्तोतारणप्रियः पूर्णमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्या सत्यमेधाधराधरः तेजो वृषो धृतिधर सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुदन्तो सन्तु वर्धनः इन्द्रकर्म महाकर्म कृतकैः सत्ता सद्भूते सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेव सर्वासु निलयो नलः वागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्जन्य पावनो निलः अमृतांसोऽमृत वपु सर्वज्ञ सर्वतोमुखः सुलभ सुवृत सिद्ध स्विक सत्य सत्य धर्म परायणः अभिलोकाधिष्ठानमद्भुतः सनातनतम कपिल कपिलरूरप्पेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिराङ्गदः जननो जन जन्मादिर्भीमो भीमपराक्रमः आधारतु वनमाली गदे साङ्गे शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदे साङ्गे शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। సంజు. తరువాయి ఓనా తిరుమలరావు సాకి దంపతులు, మల్లా తిరుమలరావు త్రివేణి దంపతులు. ॐ नर्य प्रजां मे गोपाय अमृतत्वाय जीवसे। డౌన్ చేయండి, డౌన్ చేయండి, డౌన్ చేయండి. जातां जनिष्यमाणां च సైడ్ చేయండి. अमृते सज्जे प्रतिष्ठिताम्। గోవిందా! గోవింద! గోవిందా! గోవింద! గోవిందా! గోవింద! విశ్వం విష్ణుర్వషట్కారో భూత భవ్య భవత్ ప్రభుః భూతకృద్భూత భృద్భావో భూతాత్మా భూత భావన ప్రభూత శ్రీగోద్ధామ పవిత్రం మంగళం పరం ఈశాన ప్రాణద ప్రాణో జ్యేష్ఠ శ్రేష్ఠ అనాది నిధనో దాత విధాత ధాతురుత్తమః మాధవో మధుః అతీంద్రియో మహామాయో మహోత్సాహో మహాబలః మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిः అనిర్దేశవపు శ్రీమాన్ అమేయాత్మా మహాదివిరుద్ధ సురానం నేయో నయో నయః వీరశక్తిమతాం శ్రేష్ఠో ధర్మో ధర్మ విదుత్తమః వైకుంఠ పురుష ప్రాణ ప్రాణద ప్రణవ పృథుః హిరణ్య. हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुः सुदर्शनः काला परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानो प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूधर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षाम समीहनः यज्ञ युज्यो महेशश्च क्रतुसत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्म सुघोष सुखदः सुहृतो मनोहरोचित क्रोधो वीरबाहुला मित्र प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपद त्रिदशाध्यक्ष महाशृङ्ग महान्तकृतो महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेद स्वाङ्गोचित कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हरायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गति सत्तमः सुधन्वकण्ठ परशो दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्वासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणं भेषजं विशको सन्न्यासकृष्टमः शान्तो निष्ठा सामा लोकत्रयाश्रयः स्वक्ष स्वङ्गस्यतानन्दो नन्दी ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सद्गीति छिन्न संशयः उदीर्ण सर्वतश्चक्षु अनीश शाश्वतस्थिरः सत्यमेधाधराधरः तेजो वृषोदितिधर सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्महान् अधृता स्वधृता स्वास्व प्राग्वंसो वंशवर्धनः बालभृत्कलितो योगी योगीशः सर्वकामदः आश्रमश्रवणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसः जीवनः रविर्विलोचनः सूर्य सविता रविलोचनः अनन्तो हुत उपभोक्ता सुखदो नैकदोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतनतमा कपिलः कपिलव्ययः स्वस्तिदः स्वस्ति कृ स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः यज्ञो यज्ञपति यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञभुक् यज्ञसाधनः यज्ञो विरक्षतु वनमाली गदी शान्ति शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेव। ఓం శ్రీ సాయిరామ్. ఓం నమో భగవతే వాసుదేవాయ. ఐదోసారి విష్ణు సహస్రనామం పూర్తి. ఫోన్ చేయాలి, ఫోన్ చేయాలి ఇక్కడ వరకు. ॐ नर्य प्रजां मे गोपाय अमृतत्वाय जीवसे जातां जनिष्यमाणां च अमृते सत्ये प्रतिष्ठिताम्। గోవింద గోవిందా! గోవింద గోవింద గోవిందా! గోవింద. అందరూ హారతి కళ్ళకెత్తుకోండి. సర్వ సర్వ శివస్థాను భూతాదిర్నిధిరవ్యయः శంభవో భావన పద్మనాభో మర ప్రభుः విశ్వకర్మా మనుస్పృష్టస్తవిష్టస్తవిరో ధ్రువः అగ్రాహ్య మధుసూదనः ఈశ్వరో విక్రమీ ధన్వీ మేధావి విక్రమక్రమः అనుత్తమో. दुरादर्श कृतज्ञमेयात्मा सर्वयोग विनिसृतः वसुर्वसुमना सच्च समात्मा संमितः समः अमो रामाधवो मधुः अतीन्द्रियो महामायो महोत्सवो महाबलः महाबुद्धिर्महायोः चतुर्दंश चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिजः अनघो विजयो जयता विश्वयोनिः पुनरो गोविदाम्पतिः मरीचित्तमनोहंस सुपर्णो भुजगोत्तमः हिरण्यनाभ सुतपा पद्मनाभ प्रजापतिः विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत समावनो नलः कामः कामकृतान्त काम कामप्रद प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रश प्राण प्राणदोपासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तार शूरः सौरिजमेश्वरः अनुकूलः सदावत्ता पद्मे पद्मनिवेक्षणः पद्मनाभो हरिराश पद्मगर्भः शरीरभृत् महद्दिवृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीम समयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः मणिधरो महाभागो वेगवानमितासनः उद्भवक्षोभणो देव श्रीगर्भप्रनेमिर्नक्षत्रे क्षमः नाम समीहनः यज्ञैक्यो महेशश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रत सुमुख सूक्ष्म सुघोष सुखद सुहृदो मनोहरोदित क्रोधो वीरबाहुर्विदारणः उदीर्ण सर्वतश्चक्षुरणीश शाश्वतस्थिरः भूषयो भूषणो बोधिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिनिहावीर सौरी सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिका हरिः कामदेव कामपाल कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रिय स्तोत्रं स्तुति स्तोतारण प्रियः प्राणद प्रणव पृथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतु सुदर्शन काल परमेष्टि परिग्रह वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सन्नैक सवर्ग किं यत्तत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्या सत्यमेधाधराधरः तेजो वृषो द्युतिधर सर्वशस्त्रभृतामरः प्रग्रहो व्यग्रहो व्यग्रो नैकशृङ्गो कराग्रजः चतुर्मूर्ति चतुर्बाहो चतुर्व्यूह चतुरर कुन्द पर्जन्य पावनो निलः अमृतां सोऽमृतवपु सर्वज्ञः सर्वतोमुखः सुलभ सुव्रत सिद्ध शत्रुजित् शत्रुतापनः न्यग्रोधो दुम्बरो स्वद्ध चाणूरान्ध्रनिषूदनः सहस्राक्षी सप्तजिह्वा सप्तैता सप्तवाहनः अमूर्तिरनघो भयकृद्भयनाशनः अणुबृहत्कृतस्थूलो गुणभृन्निर्गुणो महान् अधृत स्वधृत स्वास्थ प्राग्वंसो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमश्रमणः क्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो धनुर्वासुदेवो विरक्षतु। ఓం శ్రీ సాయిరామ్. ఓం నమో భగవతే వాసుదేవాయ. ఆరోసారి విష్ణు సహస్రనామం పూర్తయిన సందర్భంగా నర్మదా. ఓం నర్య ప్రజాం మే గోపాయతాం. గోవిందా. భూతకృద్భూత భృద్భావో భూతాత్మా భూత భావనః భూతాత్మా పరమాత్మా చ ముక్తానాం పరమాగతిః అవ్యయ పురుష సాక్షి క్షేత్రజ్ఞోక్షర ఏవ చ యోగో యోగ విదాం నేత ప్రధాన పురుషేశ్వరः నారసింహ వపు శ్రీమాన్ కేశవ పురుషోత్తమः సర్వ సర్వస్య స్థాన భూతాదిర్నిధిరవ్యభూతకృద్భూత భృద్భావో భూతాత్మా భూత భావనः భూతాత్మా పరమాత్మా చ ముక్తానాం పరమాగతిః అవ్యయ పురుష సాక్షి క్షేత్రజ్ఞోక్షర ఏవ చ యోగో యోగ విదాం నేత ప్రధాన పురుష ప్రభురీశ్వరः స్వయంభూ శంభురాదిత్య పుష్కరాక్షో మహాస్వనः అరామోహనాత్మా విశిష్ట శిష్ట మృత్యుజిః సిద్ధార్థ సిద్ధ సంకల్ప సిద్ధిద సిద్ధి సాధనః వృషాహి వృషభో విష్ణు వృషపర్వా వృషోదరः వర్ధనో వర్ధమానస్స వివిక్త శృతి సాగరः సుగుణో భాగో వేగవానమితాసనः ఉద్భవ క్షోభణో దేవ శ్రీగర్భ పరమేశ్వరः కరణం కారణం కర్త వికర్త కరణో గుహ వ్యవసాయో వ్యవస్థాన సంస్థాన స్థానదో ధ్రువः పరంతి పరమ స్పష్ట తుష్ట శత్రుఘ్నో వ్యాప్తో వాయురదోక్షజः ఋతుసుదసద్గో మహాకోశో మహాభోగో మహాధనः అనిర్భిన్నస్తమ సర్వజ్ఞో జ్ఞానముత్తమం సుహృత సుముఖ సూక్ష్మ సుఘోష సుఖద సుహృత మనోహరోధిత క్రోధో వీరబాహుర్విదారణः స్వాపన సవసో వ్యాపి నైకాకృతలక్షణः గవస్తినేమి సత్వస్థ సింహో భూతమహేశ్వరः ఆదిదేవో మహాదేవో దేవేశో దేవ పురుషోత్తమः వినయోదయ సత్య సంతో దాసార సర్వతాంపతిః జీవో వినీత సాక్షి ముకుందో మిత విక్రమः అంబోనిధిరనంతాత్మా మహోదతిశయోక్ష పుష్కరాక్షో మహామనాः భగవాన్ భగవానంది వనమాలి హరాయుధः ఆదిత్యో జ్యోతిరాదిత్య సహిష్ణు సప్తమः సుధన్వా ఖండ పరిశో దారుణో ద్రవిణప్రదः దివస శ్రీమనామనः శ్రీధ శ్రీధ శ్రీనివాస శ్రీనిధి శ్రీవిభావనः శ్రీధర శ్రీకర సర్వదచక్షురణి శాశ్వత స్థిరः ఘోషయో ఘోషణో ఘోషే విశ్లోక శ్లోకనాశనः అర్చిష్మానర్చిత కుంభో విశుద్ధాత్మా విశోధనः వాక్యే శివా హరిः కామదేవ కామబాల కామి కామకృతాగమः అనిర్దేశవధుర్విష్ణు శ్రీరమో మహాకర్మ మహాతేజో మహోరగः మహాక్రతుర్మహాయజ్వా మహాయజ్ఞో మహాహవిः సవ్యస్తవ వసుప్రదో వాసుదేవో వసుర్వసుమనాహవిः సద్గతి సత్కృతి సత్తా సద్భూతి సత్పరాపరాజితः విశ్వమూర్తి మహామూర్తి దీర్ఘమూర్తిరమూర్తిమాన్ అనేకమూర్తిరవ్యక్త శతమూర్తి సమవరాంగచ్చందరాంగరి వీరः విషమः శూన్యో కృతాశీరచరశ్చలः అమాని మానదో మాన్యవరः ప్రగ్రహో నిగ్రహో వ్యగ్రో నైకశృంగో గదాకృతः చతుర్మూర్తి చతుర్బాహు చతుర్వ్యూహనమः దుర్లభో దుర్గమో దుర్గో దురావాసో దురారిహ సుభాగో లోకసారంగ సురంధో సత్యువర్గో వాదసన శృంగి జయంత సర్వవిజయీ సువర్ణలిందురక్షోభ్య సర్వభాగీశ్వరేశ్వరः నువ్వు ఎదురుగుండా అందుకే మొఖం తిప్పాను. ఇలా తిరిగిపోతే అయిపోతుంది కదా. సంఖ్యే చక్రే చ నందకే శ్రీమన్నారాయణో విష్ణుర్వాసుదేవో విరక్షతు. గోపాయ అమృతత్వాయ జీవసే జాతాం జనిష్యమాణాం చ అమృతే సత్యే ప్రతిష్ఠితాం. అందరూ హారతి అందుకోండమ్మా. ఓం విశ్వం విష్ణుర్వషట్కారో భూతభవ్యభవత్ ప్రభుః భూతకృద్భూతభృద్భావో భూతాత్మా భూతభావనः భూతాత్మా పరమాత్మా చ మాధవో మేధావి విక్రమక్రమः అనుత్తమో దురాదర్శ కృతజ్ఞ కృతిరాత్మవాన్ వృషా కపిరమేయాత్మా సర్వయోగ వినిసృతः వసుర్వసుమः శాశ్వతస్థానుర్వరారోహో మహాతపాः సర్వగ సర్వవిద్వానుర్విశ్వక్సేనో జనార్దనः వేదో వేదవిదవ్యంగో వేదాంగో వేదవిత్కవిः లోకాధ్యక్ష సురాధ్యక్షో ధర్మాధ్యక్ష కృతాకృతः చతురాత్మా చతుర్వ్యూహ చతుర్ద్రంష్ట చతుర్భుజः రాజిష్ణుర్భోజనం భోక్తా సహిష్ణుర్జగదాదిజः అనఘో విజయో జేత విశ్వయోని పునర్వసుః ఉపేంద్రవాకండ పరశుదారుణో ద్రవిణప్రదः దివస్మత్ అనివర్తే నివృత్తాత్మా సంక్షేప్తాక్షేమకృచ్చివः శ్రీవత్సవక్ష శ్రీవాస శ్రీపతి శ్రీమదాంబరः శ్రీధ శ్రీస శ్రీనివాస శ్రీనిధి శ్రీవిభావనः శ్రీధర శ్రీకర శ్రేయ శ్రీమాన్ లోకత్రయాశ్రయः స్వక్ష సంగ సదానందో జ్యోతిర్జ్యోతిర్గణేశ్వరः విదితాత్మా విధేయాత్మా సత్కీర్తి చిన్న సంశయः ఉదీర్ణ సర్వతశ్చక్షురణి శాశ్వతస్థిరः భూషయో భూషణో భూతిర్విశోక శోకనాశనः అతిష్మానచిత కుంభో విశుద్ధాత్మా విశోధనः అనిరుద్ధో ప్రతిరథ ప్రద్యుమ్నో మిత విక్రమः కాలనేమి నిహావీర సౌరీ సూరజనేశ్వరः త్రిలోకాత్మా త్రిలోకేశ కేశవ కేశిహ హరిः కామదేవ కామపాల కామీ కాంత కృతాగమः అనిర్దేశ వపుర్విష్ణుర్వీరో నంతో ధనంజయः బ్రహ్మణ్యో బ్రహ్మ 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 వివర్ధనः బ్రహ్మ విద్బ్రాహ్మణో బ్రహ్మి బ్రహ్మజ్ఞో బ్రాహ్మణ ప్రియः మహాక్రమో మహాకర్మ మహాతేజో మహోరగः మహాక్రతుర్మహాయజ్వ మహాయజ్ఞో మహాహవిः స్తవ్యస్తవ ప్రియ స్తోత్రం స్తుతి స్తోతారణ ప్రియः పూర్ణ పూరయిత భూతి సత్పరాయణः సూరసేనో యదుశ్రేష్ఠ సన్నివాస సుయామునः భూతావాసో వాసుదేవ సర్వాసు నిలయో నరः దర్పः దర్పదో దుగ్ధో దుగ్ధరోధ పరాజితः విశ్వమూర్తిర్మహామూర్తి దీప్తమూర్తిరమూర్తిమాన్ అనేకమూర్తిరవ్యక్త శతమూర్తి శతాననः ఏకోనైక సవకం కిం యత్తత్ పదమనుత్తమం లోకబంధుర్లోకనాథో మాధవో భక్తవత్సలः సువర్ణవర్ణో హేమాంగో వరాంగశ్చందనాంగది వీరः విషమశూన్యో ఘృతాశీరచలచ్చలः అమాని మానదో మాన్యో లోకస్వామి త్రిలోకధృత్ సుమేధా మేధజోదన్య సత్యమేధాధరాధరः తేజో విశోదితర సర్వశస్త్రభృతాంబరः ప్రగ్రహో నిగ్రహో వ్యగ్రో నైక శృంగో గదాగ్రజः చతుర్మూర్తి చతుర్బాహు చతుర్వ్యూహ చతుర్గతిः చతురౌద్ర కుండలీ చక్రీ విక్రమ్యోచిత శాసనः శబ్దాతిగా శబ్దసః శిశిర సర్వరీకరः అక్రూర పేశలో దక్షో దక్షిణాక్షమినాంబరः విద్వత్తమో వీతభయ పుణ్యశ్రవణకీర్తనः ఉత్తారణో దుష్కృతిः పుణ్యో దుస్వప్ననాశనः వీరः రక్షణ సంతో జీవన పర్యవస్థితः అనంతరూపోऽనంత శ్రీజితమన్యుర్భయాపహः చతురస్రో గభీరాత్మా విదిశో వ్యాధిశో దిశः అనాదిర్భూర్భవో లక్ష్మీ సువీరో రుచిరాంగదः జననో జన జన్మాది భీమో భీమ పరాక్రమः ఆధార నిలయో ధాత పుష్పహాస ప్రజాగరः ఊర్ధ్వగ సత్పదాచార ప్రాణద ప్రణవ ప్రణः ప్రమాణం ప్రాణ నిలయ ప్రాణభుత్ ప్రాణ జీవనः తత్వం తత్వవిదేకాత్మా జన్మ మృత్యుజరాదిగः భూర్భువస్వస్తరుస్తార సవితా ప్రపితామహः యజ్ఞో యజ్ఞపతిర్యజ్వా యజ్ఞాంగో యజ్ఞవాహనः యజ్ఞభృద్యజ్ఞకృద్యజ్ఞే యజ్ఞభుక్యజ్ఞసాధనः యజ్ఞాతకృద్యజ్ఞగుహ్య మన్నమన్నాదయేవ చ ఆత్మయోని స్వయం జాతో వైకాన సమగాయనः దేవకీనందన శ్రేష్ఠ క్షితి సపాపనాశనः శంఖభృన్నन्दकी చక్రీ శార్గధన్వా గదాధరः రథాంగపాణిరక్షోభ్య సర్వప్రహరణాయుధः సర్వప్రహరణాయుధ ఓం నమ ఇతి వనమాలి గతి సాంగి సంఖీ చక్రీ చ నందకి శ్రీమన్నారాయణో విష్ణుర్వాసు. వాసుదేవోభిరక్షతు. ఓం శ్రీ సాయిరామ్. ఓం నమో భగవతే. పువ్వులు వేయండి. వేస్తారా? ఓం నర్య ప్రజా మే గోపాయ అమృతత్వాయ జీవసే జాతాం జనిష్యమాణా చ అమృతే సత్యే ప్రతిష్ఠితాం. గోవిందా గోవిందా! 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 విశ్వం విష్ణు షట్కారో భూత భవ్య భవత్ ప్రభుః భూత భూత భృద్భావో భూతాత్మా భూత భావనః భూతామృత శాశ్వత స్థాణుర్వరారోగో మహాతపాః సర్వగ సర్వవిద్భానో విశ్వక్సేనో జనార్దనః వేదో వేద విదవ్యంగో వేదాంగో వేదవిత్ కవిః లోకాధ్యక్ష సురాధ్యక్షో ధర్మాధ్యక్ష రమణి శ్రీమాన్ న్యాయో నేతా సమీరణः సహస్రమూర్ధ విశ్వాత్మా సహస్రాక్ష సహస్రపాత్ ఆవర్తనో నివృతాత్మా సంవృత సంప్రమర్దనः సంవర్తకో వన్నిరణిలోధరణీధరः నో వర్ధమానశ్చ వివిక్తశ్రుతిసాగరः సువిజో దుర్ధరో వాగ్మి మహేంద్రో వసుధో వసుగో నైకరూపో బృహద్రూప శిపివిష్ట ప్రకాశనः ఓజస్తేజోదుహితర ప్రకాశాత్మా ప్రతాపనः రుద్రస్పష్ట అజో మహాక స్వాభావ్యో జితామిత్ర ప్రమోదనः ఆనందో నందనో నంద కనకాంగరి గుహ్యో గభీరో గహనో గుప్తశ్చక్రగదాధరः వేద స్వాంగోజిత కృష్ణో దృఢ సంకర్షణోచ్యుతः వరుణో వారుణో వృక్ష పుష్కరాక్షో మహామనాः భగవాన్ భగవానంది వనమాలి హలాయుధः ఆదిత్యో జ్యోషో వృషప్రియः అనివర్తే నివృతాత్మా సంక్షేప్త క్షేమ కృత్సివः శ్రీవత్సవక్ష శ్రీవాస శ్రీపతి శ్రీమతాంబరः శ్రీధ శ్రీశ శ్రీనివాస శ్రీనిధి శ్రీ విభావనः శ్రీధర శ్రీకరశ్రయः బుధేన సర్వదచక్షురణి శాశ్వత స్థిరः భూషయో భూషణో భూతి విశోక శోకనాశనः అర్చిష్మానర్చిత కుంభో విశుద్ధాత్మా విశోదనः అనిరుద్ధ ప్రతిరథ ప్రద్యుమ్నోమిత విక్రమः కాలనేమి మహావీర సౌరి సూరజనేశ్వరः త్రిలోకాత్మా త్రిలోకేశ కేశవ కేశికా హరిः కామదేవ కామపాల కామే కాంత కృతాగమः అనిర్దేశవ పుర్విష్ణు వీరో నందో ధనంజయः బ్రహ్మణ్యో బ్రహ్మ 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 వివర్ధనः సత్కృతే సత్తా సద్భూతే సత్పరాయణः సూరసేనో యదు శ్రేష్ఠ సన్నివాసస్యామునः భూతవాసో వాసుదేవ సర్వాసు నిలయో నరः దర్పः దర్పదో దృప్తో దుర్ధరోధాపరాజితः విశ్వమూర్తిర్మహామూర్తిర్దీప్తమూర్తిరమూర్తిమాన్ అనేకమూర్తిరవ్యక్త శతమూర్తి సదాననः ఏకో నైకः సవకర్తిం యత్తత్పదమనుత్తమం లోకబంధుర్లోకనాథో మాధవో అనాదిర్భూర్భువో లక్ష్మీ సువీరో రుచిరాంగదः జననో జన జన్మాది భీమో భీమ పరాక్రమः ఆధార నిలయో సుమేధా మేధజోధన్య సత్యమేధాధరాధరः తేజో వృషోదిధర సర్వశస్త్రహృతాంబరः ప్రగ్రహో నిగ్రహో వ్యగ్రో నైక శృంగో గదాగజः చతుర్మూర్తి చతుర్బాహు చతుర్వ్యూహశ్చతుర్గతిः చతురాత్మా చతుర్భావ చతుర్వేద విదేకపాట్ సమన్వయ ప్రాణభృత్ప్రాణ జీవనः తత్వం యజ్వా యజ్ఞాంగో యజ్ఞవాహనः యజ్ఞభృత్ పూర్తయింది. ఇప్పుడు గింతల మన్మధరావు పెక్కాల బాబు వారి కుటుంబ సభ్యులు స్వామివారికి నారికేళ ప్రసాదం నివేదన చేసిన అనంతరం మంగళహారతి చేస్తారు. అప్పుడే రావాలి. జాతాం జనిష్యమాణాం చ అమృతే సత్యే ప్రతిష్ఠితాం. గోవిందా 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 గోవిందా. సర్వషట్కారో భూత భవ్య భవత్ ప్రభుః భూతకృద్భూత భృద్భావో భూతాత్మా భూత భావనః భూతాత్మా పరమాత్మా చ ముక్తానాం పరమాగతిః సవ్యంగో వేదాంగో వేదవిత్తవిः లోకాధ్యక్ష సురాధ్యక్షో ధర్మాధ్యక్ష కృతాకృతः చతురాత్మా చతుర్వ్యూహ చతుర్దంశ చతుర్భుజः భ్రాజిష్ణుర్భోజనం భోక్తా సహిష్ణుర్జగదాదిజः. अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांसु अमोघ सुचिरुचितः अतीन्द्र सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपु श्रीमान् अमेयात्मा महाधृतिः महेश्वासो महीवर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचित्तमनोहंस सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्निवास्तिरः अजो दुर्मर्शन शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिष सग्वी वाचस्पतिरुदारधीः अग्रणी ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निभृतात्मा संवृत सम्प्रवर्तनः संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विशदं सत्य धर्म पराक्रमः भूतभव्यभवनाद पवन पावनो नरः काम कृतान्त काम काम युगाधिकृत्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च इष्टो विशिष्ट शिष्टो वृषः क्रोधः क्रोधकृत्कर्ता महीधरः अच्युतनन्दरः कारणस्तारसूरः अनुकूलः सतावत्ता पद्मी पद्मनिपरमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः स्पष्ट तुष्ट पुष्ट सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमताश्रेष्ठो धर्मो धर्मविदुत्तमः ज्ञानमुत्तमनोहरोदित क्रोधो वीरबाहुर्विदारणः स्वापन स्वसो व्यापी नैकात्मा नैककर्मकृत् भगवती सत्कृते सत्ता सद्बोधे सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासस्य यामुनः भूतवासो वासुदेव सर्वमेको नैकस्तव किं यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः चाणूराग्रणिशूदनः सहस्राक्षी सप्तजिह्वा सप्तैव सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुबृहत्कृतस्थूलो गुणभृन्निर्गुणो श्रवणः क्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमितादमः अपराजितः सर्वसमो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियारोर प्रियकृत्प्रीतिवर्धनः विहाय सगति ज्योतिः रविर्विलोचन सलो दक्षो दक्षिणक्षमिणां वरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवन पर्यवस्थितः अनन्तरूपो अनन्तश्रेजितमन्योर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्याधिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन जन्मादि भीमो भीम पराक्रम रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति। वनमाली गदी साङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु। वनमाली गदी साङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु। वनमाली गदी साङ्गी शङ्की चनुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन सुत एव न संशयः सुत एव न संशय ॐ नम इति। व्यास उवाच वासनाद् वासुदेवस्य भासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तु त ॐ नम इति। पार्वत्युवाच येनोपा। పండితైర్నిత్యం శ్రోతుమిచ్ఛామ్యహం ప్రభో. ఈశ్వర ఉవాచ శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామ నామ వరాననే. శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామ నామ వరాననే. శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామ నామ వరాననే. రామ నామ వరానన ఓం నమ శిరోరుభాగవే సహస్రనామ్నే పురుషాయ శాశ్వతే సహస్రకోటి యుగధారిణే నమః. సహస్రకోటి యుగధారిణే నమ ఓం నమ ఇతి. సంజయ ఉవాచ యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయో భూతి ధ్రువాణీతే మతిర్మమ. శ్రీ భగవానువాచ అనన్యా చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. ఆర్తా విషణ్ణా శిథిలాశ్చ భీతా ఘోరేషు చ వ్యాధిషు వర్తమానాః పరస్మై నారాయణాయేతి సమర్పయామి. ఓం తత్సత్. ఓం నరయ ప్రజా మే గోపాయ అమృత. గోవింద గోవింద గోవింద. అష్టలక్ష్మి స్తోత్రం అందరికీ. సహస్రమయే రథ గజ తురగ పదాతి సమావృత పరిజన మండిత లోకనుతే హరిహర బ్రహ్మ సుపూజిత సేవిత తాప నివారిణి పాదయుతే జయ జయ హే మధుసూదన కామిని గజలక్ష్మి సదా పాలయ మాం. ఐఖగవాహిని మోహిని చక్రిణి రాగ వివర్ధిని జ్ఞానమయే గుణగణ వారిధి లోకహితైషిణి స్వర సప్తభూషిత గాననుతే మనుజ సురా. ప్రసన్నమూర్తి గోవింద అభయహస్త ప్రదర్శన గోవింద మత్స్యావతార గోవింద శంఖ చక్రధర గోవింద శాంత గదాధర గోవింద విరజా తీర్థ గోవింద విరోధి మర్దన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద బాలగ్రహణ గోవింద కస్తూరి తిలక గోవింద కాంచనాంబర గోవింద గరుడ వాహన గోవింద గజరాజ రక్షక గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద వానర సేవిత గోవింద భారతి వందన గోవింద ఏడు కొండల వాడ గోవింద ఏకస్వరూప గోవింద శ్రీరామకృష్ణ గోవింద రఘుకుల నందన గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద వజ్ర కవచధర గోవింద వైజయమాల గోవింద వడ్డికాసులవాడ గోవింద వసుదేవ తనయ గోవింద బిల్వ పత్రార్చిత గోవింద భిక్షుక సంస్కృత గోవింద శ్రీ పుంరూప గోవింద శివకేశవముని గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద బ్రహ్మాండ రూప గోవింద భక్త హరి సర్వోత్తమ గోవింద జనార్దనమూర్తి గోవింద జగత్ సాక్షి రూప గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద అభిషేక ప్రియ గోవింద ఆవరణ గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద ఆనంద రూప గోవింద ఆద్యంతరహిత గోవింద ఇహ పరదాయక గోవింద యువరాజ రక్షక గోవింద పరమ దయాళో గోవింద పద్మనాభ హరి గోవింద తిరుమల వాస గోవింద తులసి వనమాల గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద శేషసాయిని గోవింద శ్రీనివాస గోవింద శ్రీ వెంకటేశ గోవింద శ్రీ శ్రీనివాస గోవింద శ్రీ వెంకటేశ గోవింద శ్రీ శ్రీనివాస గోవింద శ్రీ వెంకటేశ గోవింద గోవింద హరి గోవింద గోకుల నందన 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 గోవింద గోకుల నందన గోవింద గోకుల నందన గోవింద ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. అమ్మా రాధిక, ఇలా వచ్చమ్మా. అక్కడ వాళ్ళు హారతి ఇస్తారు, ఇలా వచ్చేయండి అమ్మా. కొద్దిగా బ్యాక్కి వెళ్ళండి అమ్మా. కొద్దిగా వెనకరా బ్రో. గోవింద గోవింద. సప్తహారతులు, బిల్వహారతి, నాదహారతి, నంది హారతి, సింహహారతి, రుద్రహారతి, కుంభహారతి, నక్షత్ర హారనం దర్శించండి. శ్రీ విష్ణుదేవాయ నీరాజనం, శ్రీ విష్ణుదేవాయ నీరాజనం, వైకుంఠపురవాస నీరాజనం, శ్రీ విష్ణుదేవాయ నీరాజనం, వైకుంఠపురవాస నీరాజనం, భవబంధాయ పురవాస నీరాజనం. ఉసిరిమాలను తెచ్చి నిండుగా వేయిస్తూ నీ మోమునకిదే నీరాజనం, పంచజనం, వైకుంఠపురవాస నీరాజనం. పాలు పెరుగు తేనె నెయ్యి చక్కెరల అభిషేక ప్రినకు నీరాజనం, నిక్కము నీరాజనం. వసుదేవతాత్మజ నీరాజనం, శ్రీ జగన్నాథ నీరాజనం, అనంతజనం, గోవర్ధనోద్ధార గోపకుల రక్షక సర్వాంగ సుందర నీరాజనం, వేదాంత వేద్యాయ సిద్ధ వైకుంఠపురవాస నీరాజనం. భవబంధారి దేవ నీరాజనం, కర్పూర మంగళ నీరాజనం, శ్రీ విష్ణుదేవాయ నీరాజనం, వైకుంఠపురవాస నీరాజనం. శంఖచక్రధర గరుడ వాహన సహస్రనామ నీరాజనం, ముల్లోక పూజిత చతుర్వేద చేసి నిండుగా అర్పిస్తే ఓంకారమూర్తికి నీరాజనం, శ్రీ విష్ణుదేవాయ నీరాజనం, వైకుంఠపురవాస నీరాజనం. నక్షత్ర దీపాలు నీకి శ్రీహారతి సౌందర్యముఖ స్వామి నీరాజనం, నీరాజనం నీరాజనం. లోకా సమస్తా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఓం శాంతి శాంతి శాంతి. సోంపేట సర్కిల్ ఇన్స్పెక్టర్ గారు మంగరాజు గారు వెయిట్ చేశారు. వారికి హరే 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 రామ హరే. అమ్మా, ఈ మంగళారతి కొబ్బరికాయలన్నీ కూడాను ఇక్కడ పెట్టకుండా అక్కడ పెట్టండమ్మా. అక్కడెక్కడో అరుగుల మీద ఎక్కడో పెట్టండి. ఇక్కడ మహిళలు ఖాళీ చేయాలి, కొబ్బరి మహిళలు. నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాయ, వెళ్ళండమ్మా. ఓం నమో భగవతే వాసుదేవాయ, ఓం భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ. మీరు ఆలోచించండి అన్న, చెప్పండి అన్న. 9 ఉంది అన్న. ఓకే ఓకే అన్న, సరే. స్టార్ట్ చేయండి. సంవదంతే వరంతే సగం సంవదంతే వదంతే సోమేన సోమేన వరంతే వరంతే సోమేన సోమేన సహ సహ సోమేన సోమేన సహ సహ రాజ్ఞే రాజ్ఞే సహ సహ రాజ్ఞే రాజ్ఞేతి రాజ్ఞే యస్మై కరోతి కరోతి యస్మై యస్మై కరోతి. तिष्ठति। వేదిక మీదకి వచ్చిన వారు సన్మానం చేస్తున్నారు. ఇది గురు సన్మానం. ఓం భద్రం కర్ణేభిः శృణుయామ దేవాः భద్రం పశ్యేమాక్షభిర్యజత్రాः స్థిరైరంగైస్తుష్టుభాగం సస్తనూభిः వ్యసేమ దేవహితం యదాయుः స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి నః పూషా విశ్వవేదాः స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిः స్వస్తి నో బృహస్పతిర్దదాతు. ఓం శాంతి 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 సాయిరామ్. గురు పరంపరకు ప్రత్యక్షంగా పరోక్షంగా మన అందరి గురువు గారైన శ్రీ పెరంబదూర్ సూరిబాబు మాస్టర్ గారు మా గురువు గారికి ప్రణమిల్లుతూ భక్తజనులందరికీ నా హృదయపూర్వక నమస్సుమాంజలి. దైవానుగ్రహం ఉంటే ఎంతటి కార్యక్రమమైనా విజయవంతం అవుతుంది అని చెప్పడానికి ఇక్కడే నిదర్శనం. పైన సూర్య భగవానుడు కూడా మనం పారాయణం చేస్తున్నంత సేపు నెత్తి మీదే ఉన్నారు. ఆయన కూడా ప్రత్యక్ష దైవం కూడా మనకు ఆశీస్సులు ఇచ్చారు. మీరందరూ ఎంతో క్రమశిక్షణతో మంచి సహకారంతో ఈ కార్యక్రమం జరిపించడానికి మీ అందరూ బాగా మాకు కోఆపరేట్ చేసినందుకు చాలా చాలా ధన్యవాదాలు. నాకు ఒక్క ఫీలింగ్ కలుగుతుంది, అసలు గంగమ్మ తల్లి పసుపు పచ్చ చీర కట్టుకొని పెద్ద కోట వీధిలో ప్రవహిస్తుందా అన్నట్లుగా ఉంది నాకు. అంతటి భావనకు నేను లోనయ్యాను. ఆ ఆనందానికి అవధులు లేవు. సంతోషం, ఎంత సంతోషం అంటే మనస్సు నిండిపోయింది, కళ్ళంట నీళ్లు వస్తున్నాయి. మీరు చేస్తున్న సత్కారాలు, గౌరవాలు అవన్నీ నాకు కావు, ఆ శ్రీకృష్ణ పరమాత్మకే ఆ గౌరవం అంతా. ఇది మనదని కాదు. ఇంతటి కార్యక్రమం చేసినందుకు మనకు సహాయ సహకారాలు అందించిన శ్రీ గౌత్ శ్యామ్ సుందర్ శివాజీ గారు, విజయమ్మ గారు పిలవగానే కాదనకుండా వచ్చి మనకు పూర్తిగా పాల్గొన్నందుకు దంపతులిద్దరికీ మేము శిరస్సు వంచి నమస్కరిస్తున్నాం. తర్వాత మనకి ధన రూపంలో గాని వస్తు రూపంలో గాని సహాయ సహకారాలు అందించిన ప్రతి ఒక్కరికి పేరు పేరున మా ధన్యవాదాలు తెలుపుకుంటున్నాం. మంచి మంచి సలహాలు ఇచ్చిన వారందరూ కూడా మా ప్రత్యేక ధన్యవాదాలు తెలుపుకుంటున్నాం. ఏ రకమైన సహాయం చేయడానికి మేమున్నా ముందుకి అని చెప్పిన బరాటం సతీష్ గారికి, బరాటం సురేష్ గారికి మేము శిరస్సు వంచి చిన్నవాళ్ళైనా ప్రత్యేక ధన్యవాదాలు తెలుపుకుంటున్నాం. మన సోంపేట గ్రామ పంచాయతీ ఈఓ మేడం గారికి, పోలీస్ శాఖ వారికి, విద్యుత్ శాఖ వారికి, సర్కిల్ ఇన్స్పెక్టర్ వారికి, ఇంకా మనకు పత్రికా విలేకరులు వారందరికీ నా ధన్యవాదములు. మన బాలకృష్ణ లాయర్ గారు కూడా వచ్చారు, వాళ్ళకు కూడా ప్రత్యేక ధన్యవాదాలు తెలుపుకుంటున్నాం. మన గ్రామంలోన పెద్దవాళ్ళు షానా షణ్ముఖరావు గారు, మన వైస్ ప్రెసిడెంట్ వైస్ మల్లా కాశీ గారు, టంకాల బాబు గారు, టంకాల బాబూజీ గారు, కొత్తకోట తిరుమల, ప్రతి ఒక్కరు చాలా మంది మనకి చాలా సహాయం చేశారు ప్రత్యక్షంగా పరోక్షంగా. వాళ్ళందరికీ ధన్యవాదాలు చెప్పుకుంటున్నాం. ముఖ్యంగా ఈ కార్యక్రమం అనంతరం మనకి ప్రసాద సేవనం కోసం భోజనాలు ఏర్పాటు చేసిన డాక్టర్ రమేష్ గారికి మా ప్రతి పేరున ధన్యవాదాలు చెప్పుకుంటున్నాం. పూరా చెప్పాలంటే మన గ్రామ పుర ప్రజలందరికీ ప్రత్యక్షంగా పరోక్షంగా సపోర్ట్ ఇచ్చిన ప్రతి ఒక్కరికి ధన్యవాదాలు. మన సోంపేట గ్రామ ప్రజలందరికీ మా శిరస్సు వంచి నమస్కరిస్తున్నాం. ధన్యవాదాలు. నాకు ఈ అవకాశం ఇచ్చిన బాబూజీ గారికి ధన్యవాదాలు. వెళ్ళాలి, రావాల్సిన వాళ్ళు ఉన్నారు ఇక్కడికి. ఎక్కువ మంది లేరు, ఒక 50-60 మంది వస్తారు. కొద్దిగా బ్యాక్ వెళ్ళాలి కోరుతున్నాం. నేను పేరు చెప్తాను, వాళ్ళందరూ వరుస పెట్టి వచ్చారు. డాక్టర్ రమేష్ గారు లేనప్పుడు అతని భార్య, బరాటం సతీష్, బరాటం సురేష్, కొంచోడు సాయి లేదా కరుణ. రండి రండి సార్ వచ్చండి. శ్రీరాజ్, కొంచోడు కృష్ణప్రసాద్, మల్లా నాగేంద్ర, తొందర దుర్జో, ఏప్ర మోహన్ రావు, ఇప్పిలి సూర్యారావు, మల్లా ప్రతాపరావు గారు. నేను చెప్పిన పేర్లు ఎవరు వచ్చినా మీరు అందరికీ వేసేయండి. రండి సూర్యారావు గారు. సాయిరామ్, సాయిరామ్. చాలా లేట్ అయిపోయింది. ఓకే పర్లేదు, కళ్ళు మూసుకుంటున్నాను. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే సాయిరామ్, చాలా మోహన్ రావు గారు. గింతల మన్మథరావు. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో శ్రీధర్. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. కొంచోడు సాయి లేదా కొంచోడు కరుణ. వాసుదేవాయ. ఓం నమో తూముల సంతోష్. ఓం నమో మల్లా సర్వేశ్వరరావు. వాసుదేవాయ. ఊనా తిరుమలరావు. భగవతే వాసుదేవాయ. లేదా త్రివేణి. భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే మల్లా కిషోర్ మోహన్ రావు. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. కొంచోడు కృష్ణప్రసాద్ అయితేనా? వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే గింతల మన్మథరావు లేదా ఉషా, వీళ్ళిద్దరిలో ఎవరున్నారండి? భగవతే కుమారి గారు. మేడం గారు ఇటు చూడాలి. లక్కిడి పొంది. గింతల మోహన్ రావు, సానా జగదీష్ లేదా 6వ బ్యాచ్ సుమన, వేద 7th batch Sana Sravani, Konchodu Kiran, Silla Aruna, Mamidibodula Ashok, Pekkala Madhavi. Rasmitha Tankala, Paidisetti. జ్యోతి, జమ్ముల దివ్యకి ప్రత్యేక ధన్యవాదాలు తెలుపుకుంటున్నాను. అద్భుతమైన బహుమతి, అందరూ చూడండి. Lucky dip. చెప్పండి. 453. 453, 453 ఎవరి దగ్గర ఉంది? అదే ముగ్గురు నలుగురు చేతులు ఎత్తున్నారు. ఏంటి అలాగే ఎత్తకూడదు. 320, 320. 320, 320. Very good. వైశ్వర సుజీల గారికి ఒక లక్కీ డిప్ వచ్చింది. ఇదిగోటండి బహుమతి అందుకుంటున్నారు. మేడం గారు చూడాలి. వాళ్ళ ఇంట్లో ఆల్రెడీ మురళీకృష్ణుడు ఉన్నాడు. మేడం మేడం వీధి వారికి కృష్ణ భగవానుడు వారి ఇంటి వద్దకి చేరుకుంటున్నారు ఇప్పుడు. Big clap. Sir ఇటు ఇటు మేడం మేడం మేడం. చీటి ప్రతాప్ గారికి ఇచ్చేయండి. చెప్పండి. 257, 257. 257. Very good, very good. 257 మళ్ళా దివ్య, జమ్మల దివ్య. అన్నవారు వేరే గారి మీది, అత్తవారు ఇందిరమ్మపేట సోంపేట. ఇటు ఇటు మేడం కొద్దిగా డౌన్ చేయరా, విగ్రహం డౌన్ చేయండి మేడం గారు కొద్దిగా. ఓకే ఇటు చూడాలి. అదృష్టం కొద్దీ బహుమతి గ్రహీతలు ముగ్గురు కూడా ఇక్కడే ఉన్నారు. మేడం మేడం ఇటు చూడాలి. ఆ మూడు విగ్రహాలు ఒక దగ్గరికి వస్తే చూడాలి. Smile smile. చూడాలి చూడాలి. Smile smile smile. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే. సైడ్ చేయండి. సార్ ఇటు చూడండి చూడండి. ఫోటో ఫోటో. ఓకే ఓకేనా? ఫోటో. ఓకే. ఏ కోర్టు నేలకి ఇచ్చారా? అది తీసుకుంటామే. व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे सुखतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने।